এই, তোর লাগি তো জার্সি সাইজ পাইছি না, তোর বাচ্চারও জার্সি সাইজ পাইছি না। সারা জিন্দাবাজার, সারা জিন্দাবাজার চক্কর দিছি। ঠিক আছে, টুকুরে, এই, ইটা ব্রাজিল কিকুর কাম? নাইলে আমার বাড়িত কুনুদিন ইটা মারে না, অখন ইটা মারে কেনে রে? আল্লাহ টাটা, তোর সাইজও পাইছি না, কুনু সাইজ নাই। আচ্ছা, অখন আমি কইমু না, তোমরা আর্জেন্টিনা কি? তোমরা মায়া দয়া করিয়া কইতে কইবা, "জয় আর্জেন্টিনা কি?" কিন্তু এটা খাওয়াত লাগি গেছে। আর্জেন্টিনা কি? ও বাবা, এটা তো বুবা মারতে পারে না। আচ্ছা, কাছে এলো। ও মাইজি, মাইজি, মাইজি। ইয়া আল্লাহ। ও মাইজি। হ্যাঁ? তোমার তো পুরা মেসির মালা লাগে। লাগে নি বেটা? ও। লম্বা দেখি, করেছি লম্বা দেখি। দেখা যার নি, দেখা যার নি? না গো, তোমার লম্বা দিছে না। দিছে না নি? না, আমার দিছে লম্বা। ও আছে তো, অন্য তুমি তো দেখা। মা। এর লাগি মনে হয়। এর লাগি লম্বা দিছে। আচ্ছা। ও মাইজি, দোয়া করে নি আর্জেন্টিনার লাগি? ও বেটা, দোয়া তো আমি করাম তোর লাগি, আর্জেন্টিনা কিগু? আচ্ছা। ও না, ওয়ার্ল্ডর মাঝে বিখ্যাত একটা ফুটবল টিম, একটা দেশর নাম, তুমি তারে চিনো না, ই কার জার্সি ফিনছো? ইয়া আল্লাহ, আমার বুক তুই আইনা দিলে, তুইও ফিনলে, এর লাগি আমিও ফিনলাম। যদি ফিনতাম না, তো আবার গুসা করিয়া বই থাকলায় নে। ওগু তো আর্জেন্টিনার জার্সি। আর্জেন্টিনা কিতা আবার? মেসি, ও তো 10 নম্বর মেসি ফিনছে। মেসি কার কিতা? ও কিতা মাততাম রে গো, কোন গো মেসি, মেসি কার কিতা কই যায়? বুঝা যায় কি মেসি, মেসি বাজে শফিক বা রফিক মার ফুয়া, ওলা লাগে। হে ওয়ার্ল্ডর মাঝে চ্যাম্পিয়ন একজন বালা খেলোয়াড় গো, মেসি। হ্যাঁ? মেসি। খেলোয়াড়? ঘুরিয়া, ঘুরিয়া ওলা বল লইয়া টান দে, টান লইয়া গিয়া গোল দে। হাছা নি? ও। আমি তো ইতা জানি না রে বাবা, ও তোর মুখ থাকি হুনলাম। তো তুই বালা জানবে বেটা, আমি কিতা, কিতা গোল দেওয়া কুনুদিন দেখছি নি আমি। তুমি পা ভাঙ্গি লিবে। মেসির মায়ে খেলইন না। খেলো। মেসিয়ে খেলে। খেলইন না নি? না। তে গো খুলিলাই। মায়ে খেলইন না, তুই ইতা ফিনতা কেনে মায়? ইতা ফিনতা গো, ফুয়ারে সাপোর্ট করতে তো। এই, ও আচ্ছা, তাই কই, আচ্ছা। তাই কিতা হইছে রে? গরো, গরো, গরো। কই গেলে গো? এই শালা। ওই আয়। তাইরে সুন্দর, তাইরে সুন্দর লাগে নি? তাইরে ইখান গামছা নিবি? না, এটা আর্জেন্টিনার জার্সি। এগু কিতা লাগি দিছি তোরে? কান্দো ফালাইবার লাগি নি? আমার মায় জার্সি দিয়া সারা কাম কাজ কররা বাড়ির, আর তুই কান্দো লিয়া গামছা, গামছা লাখান ওলা ফালাইয়া রাখি দিছো। তোর সাহস তো কম নায় গো, নিমচি। যে গরম লাগের, কিলা ফিনতাম। আর আমি আর্জেন্টিনার জার্সি ফিনতাম না। আমার তো ব্রাজিলের খেলা যে ভালা লাগে। সারা এলাকার মানষে আমারে কয় আর্জেন্টিনার পাগলা ভক্ত। ও। আর পাগলা ভক্তর বউ ইয়া তাই উঠে কয়, তাই বুলে ব্রাজিলর খেলা বুলে তাইর ভালা লাগে। চিন্তা করছো নি? ও বেটা, ব্রাজিল কেগু? ব্রাজিল ইয়ার আর একটা দেশ, তারাও ফুটবল খেলে। আর্জেন্টিনার লগে পারে না। পারে না নি? না, না, ওদের নেইমার এগু না নি। টাস করি করিয়া কয়, "ও মাই গো, ও মাই গো, মেসিয়ে পাল্লা মারি দিছে।" আন্তাজি কয় ইতা। ও বেটি, তুমি ইলাখান কেনে গো? যেছা দল তুমি সাপোর্ট করো, ইটা তো কুনু বিষয় নায়। গেঞ্জি একটা আমার ফুয়ায় দিছে, আমি তো ফিন্দিছি। তো ফিন্দিলাও না কিতা না মাই, লাগি? ইলা অইতো নায়। যেছা দল সাপোর্ট করিয়া ইগু ফিনবার দিতাম না। না, আমার ফুয়া যে দলো থাকবো, ও দলও তুমি সাপোর্ট করতে অইবো। কারণ আমার ফুয়ার ঘরো তুমি অখনো আছো। আছো, আছো, সুজা মা। ইয়া আল্লাহ, আম্মা, ইটা কিতা কইন? আমার আম্মা, আব্বা, আমার 14 গুষ্টি ব্রাজিল সাপোর্ট করইন। আর আমি আর্জেন্টিনা সাপোর্ট করি না, তে কেনে আমি আর্জেন্টিনার জার্সি ফিনতাম কইন? মা ফুয়া খালি জুড়াজুড়ি করে। ওগো, কইন্যা দেখার সময়, এগুলো যে সময় দেখা যায়, ওই সময় জিজ্ঞাসা করছিলা না নি, ব্রাজিল সাপোর্ট করে না আর্জেন্টিনা সাপোর্ট করে? যাতে কথা কইছিলা না নি? মা, যে তুই মাতছ রে বাবা, বুঝছস নি? আমার মাথা তো তুই নষ্ট করি লিবে। এ বেটা, বিয়ার লগে খেলার সম্পর্ক কিতা? আর্জেন্টিনা আর ব্রাজিলর সম্পর্ক কিতা? আমার অখন বুঝাস। আছে গো, সম্পর্ক আছে। মাইনষে উঠে কইবো, "বেটা, তুই আমরারে আর্জেন্টিনার মাত মাতস, আর্জেন্টিনার পক্ষে মাতস, আর্জেন্টিনার জার্সি পিন্দস, আর তোর বউ অইলো গিয়া ঘরর মাঝে যেগুলো সংসার করে, ওগুলো কি ব্রাজিলর?" তোর মান সম্মান যে থাকবো? না, ইখানো তো ঠিক কথা কইছো। আচ্ছা, কও চাইন, আমার কিতা স্বাধীনতা নাই নি? হ্যাঁ? আমি আর্জেন্টিনা সাপোর্ট করি না, আম্মা। তুমি আসলে বেয়াদব। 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 একবার তো কথা হুনো না। আমার ফুয়ার খাইরা, আমার ফুয়ার ফিনরা, আমার ফুয়ার ঘরো থাকরায়। আমার ফুয়া এখন গেঞ্জি ফিনবার কথা কইছে, তুমি অনো সাপোর্ট মারাইরা, দল মারাইরা, কিতা কররা, কিতা কররা। ও মিলে ফিন্দিয়া কে যা। না, আমি কেনে ফিনতাম? আমি আর্জেন্টিনা সাপোর্টার না। আমার কথা অইলে ওগু ফিনতে অইবো। ওগু এবং আর্জেন্টিনা সাপোর্ট করতে অইবো। আমি অইলে বিয়ার ওখান করবো, যা। ইয়াল্লা, না ফিনতাম। যাও, ফিনদাও। বিয়ার ওখান কিতা করতাম? জাগাত কিছু খারাপ খারাপ। যা, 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 যা। অইছে রে বা, অইছে। বুঝলা না। যা। বুঝছো নি? বউ বিনি না খাই না, খালাই না। খালি কুদাইয়া আর গাইল্লাইয়া আর মারিয়া। না, ইজ্জত আছে না তো। ব্রাজিল না নি, প্লেয়ার অকল যেলা ভঙ্গিবাজ না নি, ইতা সাপোর্টার ওলা ভঙ্গিবাজ। বুঝছো না নি? মান সম্মান ইজ্জত মারি দিব তো। কে জানে রে বাবা, তোর মাত কথা আমি কুনতা বুঝি না। কি এক খেলা আইলো, আর মানুষর মাথা নষ্ট, সব পাগল অইছি নাকি লাগে। পাগল নি? তে পাগল নু কও আমারে? মানষে নু কয়, তুই বুলি অইলে গিয়া আর্জেন্টিনার পাগলা ভক্ত। এইগু তো ঠিক আছে, এইগু তো কইতো। ভক্ত অইলে তো লইতো, পাগল তো, পাগল ভক্ত অইতো। মন থাকি ভক্তামি করতো। ওখানো কইরাম, কথা লগর বার্তা রে। বুঝলাম না, আয় না, হানে গো। না। শাবাশ। শাবাশ, কত সুন্দর। মুখ কালি সুন্দর লাগে, নামকর কন্ডিশন পছন্দ হইছে। সুন্দর লাগে গো ভাই। কত সুন্দর লাগে, বাপ রে বাপ। ওই এত সুন্দর এক বেটি লাগে গো। আগে ফিরলায় না কেনে? আর্জেন্টিনা কি? জয়! তাই মুখে কোন ওখানে গো? কোন ওখানে? আর্জেন্টিনা কি? জার্সি ফিনছি তো। জয়! আর্জেন্টিনা কি? জয়। আর্জেন্টিনা কি? জয়। ওরা যাও কি? জয়। আর্জেন্টিনা কি? জয়। আর্জেন্টিনা কি? জয়। ও বেটি। আব্বা। আমি কইতাম যে হউ মাথা আছে না আমরা ওয়ালের, আর একবারে ও মাথা পর্যন্ত নায় নি? ওই যে মিত্রিঙ্গা বাঁশ আছে না? ওই, ও। ওটারে গাড়ি গাড়ি, বেশি না, এক ও অতখান ফাঁক করি করি গাড়ি গাড়ি ফ্ল্যাগ লটকাইমু, বুঝছো নি? যতটা ফ্ল্যাগ লাগে, আর ওই যে গেটের উপরে দি নায় নি, দুই মাথায় দুইটা বড় বড় ফ্ল্যাগ দিমু আর মাঝখানো ব্যানার। আব্বা, তোমার কওয়া তো সবটাও ঠিক আছে। এখন কথা অইলো গিয়া, আমরার তো দুশমনর অভাব নাই, আর্জেন্টিনা সাপোর্টার তো অভাব নাই বা। কোন গিয়া কোন সময় দেখবায় আমরা ঘরো গিয়া বই রইছি, তারা আইয়া সকলতা ভাঙ্গিয়া ভাঙ্গিয়া সকলতা ফালাইয়া থুইয়া দিবো। বাদে কিতা করবায় বা? দুশমনর কিতা অভাব আছে নি আমরার? ইখান অবশ্য ঠিক কইছো। ওই জন্য তেরা মিয়া কারো যে কি দুশমনিটা করে আমরার লগে, ইতা ভুলি গেছো না কিতা? ইখান অবশ্য ঠিক কইছস গো মাই। যদি রাইতে আইয়া কাটিলায়, আর নাইলে জ্বালাইলায়, তে এক কাম করিলিমু। বাড়ির চাইরো বায় নায় নি, ব্রাজিলের পতাকা আর্ট করিলিমু। ও ঠিক আছে আব্বা, আর্ট করিলাও, আর্ট করিলিলে নানি বাড়িও সুন্দর অইবো, আর মানষেও ওখান বালা করি বুঝিলিবো যে আমরা যে ব্রাজিলর পাগলা ভক্ত। খালি আর্ট করতাম না বেটি পুত, ওই যে গেইটর উপরে নায় নি, ওই যে বড় গাছ আছে না নি, ও গাছর উপরে একবারে লাগাইমু, একেবারে মানে সবে দেখতো। মানে দূরই থাকি দেখতো আমরা বাড়ি যে ব্রাজিল সাপোর্ট। ও, আচ্ছা, ছাতের উপরে তো লাগাইমু, ছাতের উপরে যদি লাগাই দেই না নি, ইনো কেউ নিতেও পারতো না, কাটতেও পারতো না, জ্বালাইতেও পারতো না। সবটা তো ঠিক আছে আব্বা, তুমি যদি ইতা করাত যাও, ওই জন্য কইরা উপরে তুমি পতাকা লাগাইতায়। কইরা যদি তোমার হাত পা ভাঙ্গে, বাদে বালা করি খেলা দেখিলিবায়। না, না, আমি লাগাইতাম কেনে? মানুষরে দি লাগাইমু। আব্বা, কিতা যেন মাত, তুমি মানুষ দি লাগাইতায় কেনে বা, রিয়াজুল কও? রিয়াজুলরে পাঠাইছিলাম আব্বা, গ্রামর মাঝে দেখতো গিয়া রে যে কে কোন দলের পতাকা লাগাইছে, আর কে কোন দল সাপোর্ট করে বেশি, বুঝছো নি? বুঝছি। ওর লাগি দেখিয়াও একটা জিনিস তো বুঝতাম পারমু না নি। আব্বা, যতটাও দেখউক না কেনে, সব থাকি সাপোর্টার বেশি অইবো ব্রাজিলর। ইখান তো ঠিক আছে। ব্রাজিলরে সবে বালা পায়, আব্বা, মনে প্রাণ। কিতা রে রিয়াজুল? এই, কিতা অইছে? কান্দছ কেনে তুই? আব্বা, আমারে মারছে। কে মারছে? কার অত বড় সাহস? ও উত্তরপাড়া যে গেছলাম, আর্জেন্টিনা যেটা সাপোর্ট করে, ওটা পুয়াইন্তে ধরিয়া। ইতা কিতা কইবে? বুঝছো নি আব্বা? চিন্তা কররায় নি? তুইও মার খাইয়া। আমি তারার লগে পারমু কিলা? আমি একলা আছলাম, আর তারা কুত্তার পালে এক পাল। ইয়া মাবুদ, আব্বা হুনছো নি বা? আর্জেন্টিনার পুয়াইন্তে তারে ধরিয়া পিটিলছে, তুমি অনো খাড়া থাকতায় নি অখনো বা? খাড়া বেটি, আগে বুঝি দে নে, তারে কিতার লাগি মারলো? এই, তোরে কিতার লাগি মারছে? ও যে উত্তরপাড়াত মুড়ার দোকান আছে আনি। ও, দুলালের দোকান। দুলালর দোকান, অয়, অয়। অয়, অয়। দুলালর দোকানো গিয়া কইছি, "আমার একটা চিপ দে রে বা।" অখন তো আব্বা আমার চিপ দেয় না। হ্যাঁ। কিতা দিল তোরে? আমার দুইটা সেভেন আপর বোতল ধরাইয়া দে। আমি কুনতা বুঝলাম না। তোরে সেভেন আপর বোতল ধরাইয়া দিত কেনে বে? তুই, তোরে চিপ দিত, তে সেভেন আপ দিত কেনে? আব্বা, তুমি এখনো বুঝছো না নি সেভেন আপ কেনে দিছে? সাতটা যে খাইছলাম বা আমরা, এটা দুলাল তো আর্জেন্টিনা সাপোর্টার। হ্যাঁ। ও, ও জিদ্দে হে তো তোরে চিপসর বদলে সেভেন আপ দিছে। অয়, অয়। আব্বা, এখন আও। অত বড় সাহস, আর্জেন্টিনার সাপোর্টারে আমার ফুয়া ব্রাজিল সাপোর্টার, তারে মারি দে। মারছে। আমার লগে টক্কর দে। ও দুলালের দোকানো পুয়াইন্তে পাইমু নি গিয়া অখন? আয়, আয়, অখন যাইমু। আচ্ছা, তোরে কিতা কইতাম? তোরে মারি দিল, আর তুই কিতা আত তোর লগে আছিল না? আব্বা, আমার লগে তো আত আছিল, শরীলো হিটও আছে। হ্যাঁ। আমারে যে সময় সেভেন আপর বোতল দেয়, আমি তারে গাইল মারি দিছি। হ্যাঁ। সাব্বাস। পরে গাইল হুইনা দুলালে তো আসে। হ্যাঁ। পরে কিতা অইছে জানো নি? কিতা অইছে? তেরা মিয়া আঙ্গুল দে। চিন্তা কররায় নি, তেরা মিয়া অনো আছিল নি? অয়, তেরা মিয়া তো আর্জেন্টিনা সাপোর্ট করে। হে তো আঙ্গুল দিব বা, হে তো অখন সুযোগ পাইলিছে না নি, হে তো দেখছে রিয়াজুল ব্রাজিল আর হে তো আর্জেন্টিনা, দুলালও আর্জেন্টিনা, দুইগু মিলিয়া হে আর আঙ্গুল দিয়ে ফুসরঙ্গি দিয়া সব দৌড় আমার বাইরে। আচ্ছা, তেরা মিয়া আছে নি দোকানো? অয়, অয়। আচ্ছা, আয়, তাহলে সিধা। আমি আগেও না করছিলাম, এই মানুষটারে কিস্তিটা দেওয়া আসলে ঠিক অইছে না। এই যে আমরা আটরাম, আমার বিরক্ত লাগে রে ম্যাডাম। অখন কিতা করতাম তে? কিস্তি যখন দিলাইছে, কিস্তি তো আনতে অইবো, যেলা অউক, কৌশলে তো উঠাইন লাগবো এগু। তো স্বাভাবিক। কারণ কিস্তি তো দিলাইছি তো অইবো। আর ম্যাডাম, কালকে থাকি কিন্তু আপনে আমারে পাইতা না। কেনে? আপনার ফিল্ডো একলা একলা থাকা লাগবো। ও, কিতার লাগি তে? কালকে থাকি আমি এক মাসর ছুটি লইছি ম্যাডাম। এক মাসর ছুটি লইছইন? জি। আর আমি কিছু বুঝলাম না, স্যারেও আপনারে কিলা ছুটি দিলাইলা? ম্যাডাম, স্যারে যেলাউ ম্যানেজ করছি আর কি। আমি স্যাররে কইছি, "স্যার, আমার খুব জরুরি দরকার, আমার ছুটিটা লাগবো, লাগবো।" আমি জানি তো আপনে ছুটি কিতার লাগি লইছইন, বিশ্বকাপ খেলা দেখার লাগি আপনে ছুটি লইছইন। কিতা করতাম ম্যাডাম, এবার তো বিশ্বকাপ খেলা পড়ি গেছে রাইত, আর সারা রাইত খেলা দেখিয়া নানি ম্যাডাম, সকালে ডিউটি করাটা খুব কষ্ট। রিপন সাব। জি। দেখউক্কা, খেলা দেখতা আপনে ঠিক আছে, যে কোনো এক দল আপনে সাপোর্ট করতা, এটাও রাইট আছে, বাট আপনে যে জিনিসগুলা কররা, এটা এক ধরনর পাগলামি। পাগলামি? ইখানো পাগলামি কিতা দেখলা ম্যাডাম? পাগলামি না নি তে, আপনে অউ বিশ্বকাপ খেলা দেখার লাগি আপনে এক মাসর ছুটি লইলিলা। আপনারার মতো কিছু মানুষ আছে বুঝছইন নি, খেলা আইয়া গেলে নানি পুরা পাগল অই যায়, তারা দিন দুনিয়া হকলতা ভুলি যায়। ম্যাডাম, 4 বছর বাদে ওয়ার্ল্ড কাপ আইছে, ইখানো একটা উন্মাদনা থাকবো ম্যাডাম, এটা তো স্বাভাবিক না। বাদ দেউক্কা, আপনার লগে মাতিয়া পারতাম না, গউক্কা। জি ম্যাডাম। ম্যাডাম, ও আর্জেন্টিনা কি 7 আপ, আর্জেন্টিনা কি 7 আপ। এরে, এরে, অনো খাড়াও। বেটাগিরি কার লগে দেখাইরায়? তিনজন ব্রাজিল সাপোর্টার দেখা সত্ত্বেও তুমি কোন সাহসে কইলা 7 up, 7 up? Argentina কি 7 আপ? আমি কইতে পারি না নি। না, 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 তুই নিষিদ্ধ জিনিসের নাম লইতে কিতার লাগি? নিষিদ্ধ জিনিস? তাহলে 7 আপ নিষিদ্ধ নায় নি? 7 আপ নিষিদ্ধ হইতো কিতার লাগি? কিতা মাতইন? কত বড় একটা কোম্পানি, এগু নিষিদ্ধ হইতো কিন্তু কোন কারণে হইতো? ওয়ার্ল্ড কাপ যতদিন চলবো, অতদিন ইগু নিষিদ্ধ। চলবো। না, নিষিদ্ধ। মানুষ হেরান হইলে 7 আপ খানা নি, খানা নি রে। এরে, আগে হুনো, অত সাহস তোমার অইলো কিলা? বেটাগিরি কার লগে দেখাইরায়? তুমি কোন ইয়ো করে আঙ্গুল দিয়া আমার ভাইরে মাইর খাওয়াইলা কিতার লাগি? আরো 7 আপ দিয়া, দোকানো, দুলালের দোকানো, আমার ফুয়ারে কিতার লাগি? সাহস বেশি বাড়ি গেছে নি তোমার? পাঁচ, সাতটা, 10টা ফুয়াইন্তে আমার ফুয়ারে মারলো। আমি বুঝলাম না, হাবি গুষ্টি একবারে সেটি গেলে, আমি বুঝলাম না কারণটা কিতা। ও, বুঝছি, বুঝছি, বুঝছি। ওই যে একবার জার্মানিয়ে দিছিল না নি 7, তোর লাগি নি? ঠিক আছে, ইটা তো বুঝাইয়া কইলো ওই আমারে। ওই বেটা, এক মাত নি আরেক মাত কিতার লাগি? আমার ফুয়ারে মাইর খাওয়াইলে কিতার লাগি, অখান ক আগে। আমি বুঝলাম না, আমি আপনার ফুয়ারে মাইর খাওয়াইতাম মানে কিতার লাগি, কোন কারণে? হে তার দোকানো মাইর করে, 7 আপ না কিতা কি গিয়া কইছিল মনে মাইর লাগতো। হে দোকানো কিওর মাইর করের? তুমি আঙ্গুল দেওয়ায় না হে মাইর খাইলো, নাইলে তো আমার ভাই মাইর খাইলো না। এই মাতস না কেনে? তুই তোর মুখ বন্ধ দিল কেনে? তুমি আঙ্গুল দিয়া দিলা মনো নাই নি? আশ্চর্য ব্যাপার, আমি তিনজনে জাত লাগাইছো। লাগাইমু তো। তুমিও তো লাগাইছো তে। আমি ব্রাজিল সাপোর্ট করি, আমি ব্রাজিল লাগাইছি। তোমরা তো আর্জেন্টিনার ফুয়াইন্তে, সব কিনতে মিললে আমার ফুয়ারে মারলা। এখন যদি তোরে খেছি দেই, কিতা? মারতা আমারে। মারমু তো আমরা। লাগাইছো। মানে 7 আপ মারো, সমস্যা না। আমিও দল মারলে নোরা বেটা। থ্রি পিস, আর থ্রি পিস, টুসি মারি নাকাড়ি ফাটাইলিমু। এরে হুন, অখনো একবারে এক কুটরা দিলাইলাম নে, কিন্তু মারতাম না কিতার লাগি জানোস নি? সময় মে দুস্তি আর সময় মে কুস্তি। আমি মাছি মারি আত কালা করতাম চাই না। এ, আয় দুলাল দে মার। থ্রি পিস কি জয়? এই, যা, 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 যা। ও যা। ও ভাই যা। ও ভাই যা। ওই সাইকেল লেগে ধর, ধর। থ্রি পিস আর থ্রি পিস। বাগে না। Three piece. যা। Three piece. যা ভাই যা। এই, আয় দুলাল দে গেছিলাম যা। Three piece. দাদা দেখলেন কত বড় সাহস, আমি দাদা না। আয়, আয় দুলাল দে গিয়া ধর। বড় সাহস আমার। গরম, গরম, হায় রে গরম, আমার জানো যে অশান্তি করের। গেঞ্জি গুতা খুললে তো আরাম পাইলাম মনে তো, খুললেও তো আমার ফুয়া গুতাইয়া মাইর লাগাই দিব। কিতা করতাম? উফ, একটু বাতাসও দেন না, একটা পাতাও লড়ের না। আম্মা, এই গরমর মাঝে আপনে এই গেঞ্জি ফিন্দিয়া বই রইছইন কেনে? ওগু খুলইন না কেনে? ও বেটি, তুমি গেঞ্জি খুললা কেনে? যে গরম আম্মা। শেষ। মার্ডার। গরম মাইর লাগাই দিছো, আর কুন্তা নাই। তোমার সংসার করার কিতা কুনু খেয়াল নাই নি বেটি? সংসার করার ইচ্ছা আছে করিও তো গো মাই, আমি অইলো ব্রাজিল সাপোর্টার। তারপরও আপনার আর আপনার ফুয়ার কথায় আমি আর্জেন্টিনার জার্সি ফিন্দিয়া বই রইছি। ও বেটি, তুমি ফিন্দিয়া কুনানো বইতাছো? তুমি দেখি খুলি লিছো। হে, আমি অত গরমর মাঝে ফিন্দিয়া বইতাছি, আর তুমি খুলি লিলা, গরম মাইর লাগাইতায় করি না নি? আম্মা, একটু কৌশল খাটাইয়া না আর বুদ্ধি করিয়া চলা লাগে। ও বেটি, ঘরর মাঝে কিতার কৌশল আর কিতার বুদ্ধি খাটাইয়া চলতাম? আচ্ছা, কইন চাইন, আপনার ফুয়া অখন ঘরো আছইন নি? না। ইতার লাগি তো আমি খুলি লইছি। আপনার ফুয়া আইবার আগেউ নানি আমি আবার ফিন্দিলিমু। এ, তোমার মাথাত তো যে বুদ্ধি, তা আমি গরমে মররাম কিতার লাগি? তা আমি এক তিলর লাগি খুলিলে আমার ফুয়া আইলে খুলইন না কেনে আম্মা? খুলতাও তো, খুলইন। তাইন আর্জেন্টিনা লইয়া পাগল অইছইন, আমরা তো আর পাগল না। ওই গো মাই, তুমি ঠিকউ কইছো, সমর্থন করা বালা, কিন্তু পাগলামি করা তো বালা নায়। আম্মা, ইতা আপনার ফুয়ারে কে বুঝাইতো? হয় বেটি, ও বেটি, আমার তো খুলিয়া ধরো, আমার যে গরম লাগের। ইয়াল্লা, মাইন গরইন, খুলিয়া দিরাম। এরে হুনো, হে আইবার আগে কিন্তু ফিন্দিলিতে অইবো। যদি আইয়া দেখে আমরা দুইজনে খুলিলিছি, তে গরো মাইর লাগাই দিবো গো মাই। আম্মা, আপনে ইতা লইয়া চিন্তা করবা না, আমি দরকার অইলে প্রতিদিন খেয়াল রাখমু। গামিয়া আমি তাইন আইলেও লগে লগে। চাচা, চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা? ইয়া মাবুদ। আপনে জার্সি ফিনছইন না নি আর্জেন্টিনার? জার্সি পাইছি না বেটা, ববে। পাইলে ফিন্দিমু। জার্সি দিলে ফিনবে। তো তুমার জার্সি দিতো রে বা? ইরন ভাই আছইন দিবা। ইরন, তাইন তো বা ব্রাজিলর সাপোর্টার বা, তাইন তো দিলে ব্রাজিলর দিবা বা, জার্সি দিবা তুমারে। ওবা, হুনো। ব্রাজিল, আর্জেন্টিনা তো কিতা করতাম রে বাবা? পকেটো পয়সা নাই। আর্জেন্টিনা, ব্রাজিল আমার দরকার, কেউ দরকার নাই রে বাবা। ও তো একটা মাত মাতলা নি বা, গতবার তুমি আছলায় যে আর্জেন্টিনার সাপোর্টার, তুমি আর্জেন্টিনার গেঞ্জি ফিনছো। আছলাম ঠিক আছে। ইবার নাই। পকেটো পয়সা নাই, কুনু টিমও নাই। কুনু সমস্যা নাই, আমি কিতা মরি গেছি নি? আমি মরি গেছি নি? তুমি দিবায়। আমি দিমু। আর্জেন্টিনা। তুমার সাইজ কত? বুকর সাইজ কত? পুরা 32। 32 নি? ও। 10 নম্বর আমি দিলাম, 32 সাইজ দিলাম তুমার, কুনু সমস্যা নাই। M size, M size. সমস্যা নাই তো, দিলাম তো। জার্সি দিবায়, ঠিক আছে। বুলে খেলা দেখা লাগবো ইরন ভাইর বাড়িত গিয়া। কেনে বা? আর্জেন্টিনার সাপোর্টার অইয়া ব্রাজিলর বাড়িত গিয়া তুমি খেলা দেখতায় কেনে? ও বা, বেটা যে বড় টিভি আনছে বা। ওই যে খেলাও দেখবায়, আখনি পোলাও আফতাও খাইবায়। রাত্রে? রাত্রে। সারা রাত খাবাইবো। সারা রাত খাবাইবো। জাত দিবায় না নি? ইয়া? বুঝছি। বেটা একটা ষড়যন্ত্র করে, বুঝছো না নি? সব হনো নিয়া ঢুকাই দেয়। যারা আর্জেন্টিনার সাপোর্টার হেরা রইন আর কি। আমি কিতা করমু? প্রজেক্টর আনমু, বড় একবারে। বুঝা যাইবো তুমি সিনেমা দেখরায়। বুঝা যাইবো মাঠো কান্দাত বইয়া তুমি খেলা দেখরায়। বুঝছো নি কিতা কইছি? ঠিক আছে, আমি ব্যবস্থা করমু। অসুবিধা নাই। পুরা বিরিয়ানির ব্যবস্থা করমু, কুনু সমস্যা নাই। মিনারেল পানি খাইবায়। ও বেটা, বাতিজা। ও যে কইলায়, তুমি প্রজেক্টর আনবায়। হ্যাঁ। আখনি খাওয়াইবায়, বিরিয়ানি খাওয়াইবায়। তুমি আনতা হইতো, তুমার তো সামর্থ্য নাই রে বাবা। চিন্তা করিও না। বাড়ি বেচমু, সারা ভিটা বেচমু, কুনু সমস্যা নাই, কুনু সমস্যা নাই। প্রয়োজন অয় রক্ত বেচমু, অসুবিধা নাই। মানুষ তিনজন আছি গো, বুঝছো? চিন্তা করিও না, অইবো। হ্যাঁ? জয়, জয়, হবে জয়। আর্জেন্টিনার হবে জয়। হ্যাঁ? না, না, কুন্তা নাই। আপনে কিতা খেলাউলা দেখইন না নি? খেলা অবশ্য আমি দেখি, সময় পাইলে দেখি আর কি, সব সময় দেখা হয় না। ও, তাইলে ম্যাডাম কুন দল সাপোর্ট করইন আপনে? আমি দল বলতে আর্জেন্টিনা সাপোর্ট করবো, আর কিতা? আসসালামু আলাইকুম ম্যাডাম। ওয়ালাইকুম সালাম। স্যার, আসসালাম। ভালা আছইন? ওয়ালাইকুম আসসালাম। ভালা আছইন আপনে? আলহামদুলিল্লাহ, আছি ভালা। আপনারার লাগাল পাইয়া ভালা অইছে। আমি তো আপনারার অফিসো গেলাম অনে। আমরার অফিসো কিতার লাগি? আমরার অফিসো গেলে আপনে তো ওই যে আর্জেন্টিনা ব্রাজিলর পতাকা উতাকা টাঙ্গাইতে অইতে পারতা না। ইয়া মাবুদ, ইতা লাগি নায় তো। তাইলে কিতার লাগি? ইতা ভালা পাইন না নি? আর্জেন্টিনা বা ব্রাজিল ইতা সাপোর্ট করইন না? না, আমি সাপোর্ট করি না। খেলা দেখইন না নি? দেখি, এমবাপ্পের খেলা দেখি মাঝে মধ্যে। ম্যাডাম, অনু কইলা নু আপনে কুনু দল সাপোর্ট করইন না। তে এখন ভিতরে ভিতরে দেখি আপনে France supporter. Sir, এমন কুনু মানুষ আছে নি বিশ্বকাপ খেলা আইলে কুনু না কুনু দল সাপোর্ট করে না? সাপোর্ট করি, বাট আপনার লাখান তো পাগলামি করি না। না, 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 আমি পাগলামি কই করি? আপনে পাগলামি কররা না নি তে, হ্যাঁ? ও যে পকেটর টেকা খরচ করিয়া আর্জেন্টিনার গেঞ্জি লাগাইয়া আস্তা এলাকার মাঝে আটায়, ইটা কিতা পাগলামি না নি, হ্যাঁ? ইটা সমর্থন করার পক্ষে একটা সমর্থন জানান দিলাম মানষরে। ও, ঠিক আছে। এর লাগি তো আপনারার ইখানো আইয়া ঢুকার পরে দেখা গেছে যে ইয়া মাবুদ, এক মাথা থাকি আরেক মাথা শুরু অইছে পতাকা টাঙ্গাইয়া, এই খালি আর্জেন্টিনা। আর্জেন্টিনা নি খালি, ব্রাজিলরও দেখা যায়। ফাঁকে ফাঁকে আছে। ফাঁকে ফাঁকে আছে, ওয়ালো টোয়ালো সব তার মধ্যে প্রিন্ট টুন্ট করা আছে। ওই, ও তো বাকি, বুঝছি। আচ্ছা, যাই হোক, আপনারার যে আমার একটা কিস্তির দরকার। কিস্তি? জি, একটা কিস্তি লাগবো আমার, জরুরি লাগবো। জরুরি লাগবো? দেখইন, কিস্তি নেওয়ার একটা নিয়ম কানুন আছে। অত তাড়াহুড়া করলে কিন্তু কিস্তি নেওয়া যায় না। রিপন সাহেব, তাইন আমরার পুরানা ক্লায়েন্ট, এর আগেও কিস্তি নিছইন, তাইন নিয়ম কানুন সবটা জানইন। জি ম্যাডাম, ঠিক কথা কইছইন। ওই যে আগে কিস্তি নিছি, আপনারা কেউ কুনু সময় যে আওয়া লাগছে না, আমার বাড়িত আওয়া লাগছে না, আমি নিজে যাচ্ছি, 10-15 মিনিট আগে গেছি, গিয়া কিস্তি পরিশোধ করি আইছি। না, না, ঠিক আছে, আপনার কিস্তি লইয়া আমরা কুনু প্যারা পাইছি না, আপনে নিজে যাচ্ছিয়া নিয়া অফিসো নিয়া দিয়া আইছইন। ইলা প্যারা পাইতাও না। ঠিক আছে, এক কাম করবা, ভাবিরে লইয়া আপনে অফিসো একবার যোগাযোগ করি লিবা। ভাবি টাকা লাগবো। অবশ্যই লাগবো, ভাবিরে ছাড়া তো কিস্তি নিতে পারতা না। সমস্যা নাই, আমি অসুবিধা নাই। তে কইয়ার কত টেকা কিস্তি নিতা? না, অখন সর্বোচ্চ আমারে কত দিতা পারো? গতবার তো দিছলা 1 লাখ। জি, জি, 1 লাখ। 2 লাখ টেকা দেওয়া যাইব নি? জি না, 2 লাখ তো দেওয়া যাইতো না, 1.5 লাখ টেকা আপনে নিতে পারবা। আর 2 লাখর লাগি নিতে অইলে আগে স্যারর লগে স্যাররে একটু অবগত করি, একটু মাতিয়া দেখইন না, বুলে ক্লায়েন্ট ভালা আছে। আমার প্রশংসা একটু করলে হয়তো দিলাইতা পারো। জি, জি, অবশ্যই, অবশ্যই। আইলে 200 আইব। না, দেখইন জানো, চেষ্টা করইন জানো। ঠিক আছে, ঠিক আছে, ঠিক আছে। চেষ্টা করমু আপনার লাগি, যথেষ্ট পরিমাণ চেষ্টা করমু আর কি। আপনে আইবা, হ্যাঁ? আচ্ছা। যাই গি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। জয়, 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 জয়। ধুর, তোর জয় ফালে তো। গুল্লি মার তোর জয়। কেনে ফুত? কিতা অইছে আব্বা? বাবা, তো কিতা লাগি, বিভিন্ন টাকার কথা। ও আব্বা, এগুলো আমার টাইট অই গেছে গিয়া। এখন আমি বৌমারে কইলাম যে, "ওগো, আমারে বদলাইয়া দেও, কাতাই ওগু নেও।" ওই, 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 ওই। ও। নগো মাই, বদলাইয়া দেও চাই। তো তুমি আগে কইলা না, আমি বড় দিকে আনলাম মনে। হ্যাঁ? বড় দিকে আনলাম মনে। বড় দিকে আনলাম নি। তার কথা আনি নিও রে ফুত, এগুলো আনি বেশি টাইট, আর গরমর সময় না নি, বেশি টাইট গরম বেশি লাগে। গরম লাগে, খুলিও। না, ফিটি দিলাম। না, ঠিক আছে, সবচেয়ে বড় কথা, আর্জেন্টিনারে মনো রাখিও, মনো পুষিয়া রাখিও, বুঝছো? যে সময় যেটা খাইতে চায়, না, খাইতে তো পারতো না। মনো রাখলে অইব। আর্জেন্টিনা কি? জয়! আর্জেন্টিনা কি? জয়! জয়! মুখ দুইটা এক জয়, জয়। আবার কও, কত কত কইরাম। আর্জেন্টিনা কি? জয়! তুই কও, আর্জেন্টিনা কি? জয়! আর্জেন্টিনা কি? মুখো ঠাটা পড়ি গেছে নি? মুখো কিতা সেট নাই নি? জয়! জোরে কও, আর্জেন্টিনা কি? আর্জেন্টিনা কি? জয়! আর্জেন্টিনা কি? জয়! আন্না, আন্না, আন্না নি? আন্না, আম্মা, আন্না। এই, যেহেতু আমরা আর্জেন্টিনা সাপোর্ট করি না নি, এখানের মাঝে কিন্তু, গাঁওর মাঝে কিন্তু ব্রাজিলর সাপোর্টার আছে, তারা এটা টক্কর অইতে পারে। অইব, বুঝছো না? অইতো অইব। এর লাগি আর্থিক অবস্থা আমরা তো নিরস না নি, একটু সরস করতে অইব। ওই রে, কিলা করবা? কিস্তি তুলতে অইব। ই কিতা কস বেটা? ও কয়দিন আগে লোন একটা তুললে, অখন আবার লোন তুললে কিতা করতে? ওই, ওই। ব্রাজিলর লগে টক্কর দিতাম অইব গো। ই গাঁওর মাঝে তো অইলো গি প্রভাবশালী অইলো গি ইরন মিয়া। বিচারা অইলো গি ব্রাজিলর সাপোর্টার, বুঝছো না নি? ইয়া মুটে একটা, আমরা ঘরর অর্ধেক একটা টিভি কিনছইন। টিভি সারা গাঁওত দাওয়াত দিছইন, সবে ইয়া রাত্রে কেন খেলা দেখতা। আর রাত্রে বিরানি তাইন বিলাইতা। মানষে বিরানি খাইবো মাগনা। আমি কিতা কম নি? আমি ওলা একটা ব্যবস্থা করমু। হাছা নি বেটা? ও। ইরন ভাই বড় টিভি কিনছইন নি? ওই, ওই। আর বিরানি খাইবা ওগুলোরে? ওই, ওই। সমস্যা নাই, আমরা ঘর তালা মারি ওখানে যাইমু গিয়া। ওই, আমিও যাইমু। বিরানি খাইমু। কেন? ইরন ভাইর বাড়ি? ওই, ওই। তুই আমার মান সম্মান ইজ্জত মারবার লাগি খাড়াইছো নি গো? কেনে? বেটা অইলো গি ব্রাজিলর সাপোর্টার, আর আমরা অইলো গি আর্জেন্টিনার সাপোর্টার। ও। আর্জেন্টিনার সাপোর্টার অইলে ওইয়া ব্রাজিলর সাপোর্টারর বাড়িত গিয়া খাইতাম কিতা লাগি, টিভি দেখতাম কিতা লাগি গো? এ? বুঝছি, বুঝছি, বুঝছি। আমি লোন কোথা থাকি তুললাম গো? আমি তো প্রজেক্টর আনমু বড়, আনিয়া তো এলাকার মানষরে দাওয়াত করমু। যারা আর্জেন্টিনা সাপোর্টার আছে রে, আমার ওনা ইয়া দেখবো, খাইবো। এটা কিতা মাতছ বেটা? ও। তোর মাথার সমস্যা আছে। ও ব্যবস্থা করতায় নি তুমি? ইয়াল্লা, আমরা বছরে একবার বিরিয়ানি খাইতাম পারি না। ওই, ও। খেলার কারণে আচ্ছা, গাঁওর মানষরে কিতা করবে, বিরিয়ানি খাওয়াইবে? ওই, ওই, খাবাইলে কমে না। ও তো কিস্তি আরেকটা তুলমু। এই যা, রেডি অই যা। আমি কই যাইতাম? কিস্তি তুলতাম। আমি কেনে যাইতাম তে? ও মা, ও। বউ ছাড়া কিস্তি দেয়নি। ইয়াল্লা গো, মা, হিদিন তো, হিদিন কুটা বুঝা যাইব গো। ওর করে আবার আবার দিলাইবো নি? দিব, আমার মাত অইছে। কিতা মাত অই গেছে তোমার লগে? তুই আমার লগে আয়। দেখো চাইন গো আম্মা, হে। আরে বাবা, 2 দিন বাদে বাদে, 2 দিন বাদে বাদে ওই লাখান লোন তুলইন খালি। আর্জেন্টিনা কি? ওলা, ওলা, OLA মাইজি, শরীরে সব সময় স্পিড রাখবায়। আর্জেন্টিনা কি? ও বেটা ফুত, লোন তুলিয়া যে নারিং বিরিং করবায়, হেষে লোন তুমি শোধ করবায় কিলাখান? হেষে লোন তোমার বাড়িত দৌড়াইবো। বুঝলাম না মাইজি, তুমি খালি কুডার ডাকো কিতা লাগি গো? অখন অইলো গি খেলার সময়, বুঝছো না নি? শরীরে স্ট্রং করতে অইবো, মনোবল বাড়াইতে অইবো, চাঙ্গা করতে অইবো। ব্রাজিলর লগে টক্কর দিতে অইবো, বুঝছো না নি? টক্কর বালা দিলায় রে বাবা, কিস্তি বালা তুললায়। তোমার রুজি কিতা? তুমি কয়টা কিস্তি চালাইবায়? সংসার চলতো কিলাখান? আমরা খাইতাম কিতা, বাঁচতাম কিলা, অখান চিন্তা করো। হেষে যদি ইতা চিন্তা করার টাইম অখন না। ই 40 দিন, ই 40 দিন খালি আর্জেন্টিনা চিন্তা করতে অইবো। কুনানো খাইমু, কুনানো ঘুমাইমু, কুনানো কিতা করমু, কিতা আল্লায় খাবাইবা, আল্লাহ রাব্বুল আলামিনে জানবো। বুঝছো? তুমিও বিপদো পড়বায়, আমারেও বিপদো ফালাইবায়। কোনো বিপদ, ফাঙ্কি ফাঙ্কি কোনো মাত নাই। ই কিস্তি তুলা বাদে টেকা যদি শর্ট পড়ে, আবার তোমারে দি তুলাইমু। তোমার তো আবার কিস্তি ওপেন আছে, সমস্যা নাই। ইয়া আল্লাহ, ইয়া রাব্বুল আলামিন, মার্ডার, আর কিচ্ছু নাই। আমি কুনতা বুঝলাম। আর্জেন্টিনা কি? জয়! আর্জেন্টিনা কি? জয়! আর্জেন্টিনা কি? জয়! আব্বা, চেঙ্গে উজা, বেঙ্গে উজা, কইয়া ফুটি তাইনও উজাইরা। খবর হুনছো নি বা? কিতা খবর বেটি? মাতিস না গো মাই, এমনেও মন মিজাজ বালা নাই। দেখছাই মরক্কোর মতো দেশর লগে ড্র করে, অত একটা কত অইলো? আব্বা, প্রেশার লইও না। খেলা তো ড্র অইছে, হারছে তো আর না তারা। ড্র তো অইছে ঠিক আছে, তারপরেও তো মাইনষের কুচাইল ফাচাইল মাত ইতা বালা লাগে না রে পুত, বাড়াইলাম না এর লাগিও। কেন অবশ্য ঠিক আছে আব্বা, অখন কত অইলো আব্বা? ও যে কিতা কইতে আছলে, কিতা নু কইলে? অখানউ কইয়ার, তেরা মিয়ার মতো বেটা আমরার লগে টক্কর লর, চিন্তা কররায় নি? আমরার লগে টক্কর লর? ও। কিলা টক্কর লইতো? তার নুন আনতে পান্তা ফুরায়, আমরার লগে টক্কর লইবো কিলা? ও যেন তুমি কইছো না নি যে সামনে যে খেলা অইবো, আমরার ঘরো বড় টিভি আছে, যে যারা যারা খেলা দেখাত আইবা, তারার লাগি বিরিয়ানি রান্ধা অইবো, বালা বিশেষ আয়োজন করা অইছে। এখন হেও আমরার দেখাদেখি না নি আব্বা, যারা যারা আর্জেন্টিনা সাপোর্ট করে, তারার লাগি বিশেষ আয়োজন করছে। বিশেষ আয়োজন করছে? কিতা আয়োজন করছে বেটি পুত? কিতা করছে? ও তো আব্বা, তুমি বড় টিভি লইছো না নি, যারা যারা ব্রাজিল সাপোর্টার তারা আইয়া আমরার ঘরো খেলা দেখতা। হে তোমার লগে টক্কর লইয়া হে প্রজেক্টর আনা বড় পর্দা তারা খেলা দেখতা করি। বিরিয়ানির আয়োজন করে, তারা যারা যারা আর্জেন্টিনার সাপোর্টার, এরারে হে জার্সি গিফট করবো। বুঝরায় নি? ও এক মাত মাতলে রে পুত কছাই। এ খাইতো পারের না, প্রজেক্টর আনতো কইতো নি, আর জার্সি লইতো কইতো নি। হে জানে নি একটা জার্সির দাম কত? হ্যাঁ? আব্বা, হে লোন তুলের বা। লোন? আমি কিতা কইরাম? লোন তুলে? ও, তোমার লগে টক্কর ধরবার লাগি। হায় রে হায়, দেখ গো মাই, আমি যুদি ব্রাজিলর লাগিয়া যুদি 2-4 লাখ টেকা খরচও করি, আমার কমতো না। হে টেকা পাইতো কুনু, লোন আর কয় টেকা তুলি নিবো? আর লোন তুললে হে দিতো পারবো নি? তার ই ক্ষমতা আছে নি? আব্বা, হে দিতো না পারলে কিতা লোন তুললো নি? আব্বা, লোন তুলিয়া হে টেকা দিতে পারবো কিনা না, ইখান তো আমি জানি না। তবে লোন যে হে তুলের, ইখান হাছা। আর আমি তোমারে যেতা যেতা কইছি, অউখানও হাছা। তইলে কিতা ব্রাজিল আর্জেন্টিনার টক্করো কিতা আমরা হারি দিমু নি? অতখানও তো আমি কইরাম বাবা, যুদি আমরা কুনু লাখান হারি যাই, ব্রাজিল যুদি কুনু লাখান হারি যায়, তে আমরার ইজ্জত রইবো নি তুমি মনো করো? তাও তেরার মতো বেটার লগে আমরা যুদি টক্কর লইয়া হারি যাই। না, না বেটি, ই কিতা মাতস? হে যুদি প্রজেক্টর একটা আনে, আমি দুইটা আনমু, একটা আমারও বারিন্দাত লাগাইমু, একটা মাঠো লাগাইমু, আস্তা এলাকার মানষে দেখবো। ইতা কিতা যে মাতলে বেটি তুই? ব্রাজিল আর আর্জেন্টিনা, আর্জেন্টিনা জিতবো কিলা? আমার ব্রাজিলও জিতবো। তে কিতা মাতস? আর হে যুদি কিতা, আখনি যুদি একবার খাবায় মানষরে বিরিয়ানি যুদি একবার খাওয়াইবা 10 বার। অবশ্যই 10 বার খাবায়। হে যুদি জার্সি দেয় একটা, তুমি দিবা তিনটা করি। কত ডিজাইনর জার্সি আছে? কত ডিজাইনের জার্সি আছে, সবটা আনিলিমু, ডজন কা ডজন। 1.5 টেকার বেটা সাহস দেখরায় নি, আমরার লগে টক্কর লইলিছে। কই ব্রাজিল আর কই আর্জেন্টিনা। ও বেটি পুত, যুদি দরকার লাগে, আগে তো কইছলাম না নি 2-4 লাখ টেকা, 10-12 লাখ টেকা খরচ। সাব্বাস, সাব্বাস। আমি জানতাম আমার আব্বা একলাও 100। তেরা মিয়ার লগে আমি আনি, তুমি ইতা কিতা মাতস আর কিতা অয়? তবে আমি চিন্তা কররাম আব্বা, তান লাখান বেটা যে অত টেকা লোন তুলে, হে বাদে দিবো কই থাকি ইতা টেকা? অখান তো আমিও চিন্তা কররাম, হেশকালো ইতা টেকা দিতো কইতো না, আর লোন আলায়ও বুঝে না নিজে, তারে যে লোন দিলা, তার ক্ষমতা আছে নি দিবার? অখান তো আমিও তো কইরাম। তার যেতা মনে চায়, হে অতা করুক, আমরার দেখার বিষয় না। আমরার কথা অইলো গি, আমরার ব্রাজিলরে আমরা সামনে দিয়া আগুয়াই লই যাইতাম অইবো। নাম ডাক থাকতে অইবো। অবশ্যই তো থাকবো, আজীবনও তো ব্রাজিলর নাম ডাক আছে আর এখনো থাকবো। আমি অখান চিন্তা করলাম, হে খাইতো পারে না, তার নুন আনতে পান্তা ফুরায়। হে যেন গিয়া আমরার লগে টক্কর ধরাত লাগি গেলো, আমি তো কুনতা বুঝছি না। আস্তা জিন্দেগি আমার বাড়িত আইয়া আমার ঘরো বইয়া টিভি দেখলো। আর হে অখন আমরার লগে টক্কর লর। টক্কর লর। 1.5 টেকার বেটা, তেরা মিয়া। আচ্ছা, আব্বা অইছে, ইতা মাত বাদ দেও। অখন হুনো, যেতা যেতা কইছো, অতা ব্যবস্থা করো গিয়া যাও। আমি অখনো বাড়াইলাম। আগে দেখি তেরা মিয়ার অবস্থা কিতা। যুদি দেখি হাছাউ তোর কথা ঠিক আছে, আমি আইতে সময় সবটা লই আইমু, তুই কুনু চিন্তা করিস না। ঠিক আছে, আব্বা। দুইটা প্রজেক্টর লই আইমু, একটা প্রজেক্টর 40,000 টেকা করি বিকের নানি, আমি এদিন গেছলাম, ও দরকার লাগলে অগু লই আইমু আমি। ঠিক আছে, বলাও তো, ইতা ব্রাজিলর পাওয়ার সবসময় বেশি থাকতো নি। 1.5 টেকার তেরা মিয়া, সাহস দেখরায় নি? ব্রাজিলর লগে তুমি টক্কর লইরায়, দেখবায় অখন তোমার কিতা। ডাক দে। তেরা মিয়া ভাই বাড়িত নি? তেরা মিয়া ভাই। কে রে বউ? একটু বারোই। ইয়াল্লা, কিস্তির স্যার আর কিস্তির ম্যাডাম নি? জি অয়। ভালা আছো নি গো মাই? ভালা আছি। তেরা ভাই কই? বাড়িত নাই রে পুত। হ্যাঁ? বাড়িত নাই। ভাবি কই তে? তাইনও বাড়িত নাই। হ্যাঁ? বাপর বাড়ি। আমি কিছু বুঝলাম না। কিস্তি আনার সময় কত সুন্দর করি মিষ্টি মিষ্টি মাতিয়া কিস্তি আনলা, আর এখন কিস্তি দিরা না সময় মতো, আর আমরারে পেরেশানি দিয়া মাররা। হ্যাঁ? জি, জি, জি। অফিস থাকি স্যারে আমরারে কিন্তু খুব বেশি চাপ দিরা কিস্তির লাগি। অখন আমি কিতা করতাম রে পুত? আমি তো কুনতা জানি না। আপনার কিচ্ছু করা লাগতো না, যা করার তো আমরা করমু। আপনার ফুয়ারে কইবা, সামনর সপ্তাহ সব কিস্তি ক্লিয়ার করতা। আর কিস্তি যদি তাইন ক্লিয়ার করইন না, তে তাইনর উপরে মামলা অইবো। ইয়াল্লা গো মাই, কিতা কও? মামলা অইতো কিতার লাগি? আমি এমনে পুলিশ ডরাই বেটি। পুলিশ ডরাইলে তো আমরার কিচ্ছু করার নাই, মামলা অইবো অউ কারণে। আপনার ফুয়া কিস্তি দেইন না কেনে? ইয়াল্লা। আপনার ফুয়ারে যেলা অইবো, আপনে ফুয়ারে কইবা কিস্তি দেওয়ার লাগি, বুঝছইন নি? কিস্তি না দিলে আমরার কিচ্ছু করার নাই। জি অয়। তাইন যদি আগামী সপ্তাহ যদি কিস্তি না দেইন, তে তানর উপরে মামলা অইবো, তানর বাড়িত কিন্তু, আপনার বাড়িত কিন্তু পুলিশ আইবো। ইয়াল্লা। কইন যেন ভাইরে। আচ্ছা রে বা, কইমু নে। হ্যাঁ? চলউক্কা। সময় মতো কইবা কিস্তি দেওয়ার লাগি। এতো আনা বিপদো পড়বা। ইয়াল্লা গো মাই, ইয়াল্লা পুলিশে না কইলে অয় না নি? ও আল্লাহ, হুঙ্গা মাইলে নৌরা, মাইলে নৌরারে কইছলাম, ও মাইলে নৌরা, কিস্তি তুলিস না, কিস্তি তুলিস না, কিস্তি তুই চালাইতে পারতে না, তোর ই ক্ষমতা নাই না। তাইন আর্জেন্টিনারে লইয়া পাগল অইছইন, কিস্তি তুলিয়া তাইন খেলা খেলাই করছইন। আর্জেন্টিনা কি জিন্দাবাদ, অখন কয় জিন্দাবাদ, কয় কিস্তি আলাই, অখন আমারে বেইজ্জত করের, ঘরো পুলিশ আনবো, আমি অখন কিতা করমু? ও মাইলে নৌরা, বারইয়া, ও মাইলে নৌরা, ও মাইলে নৌরা, বারইয়া, শান্তি অইছো নি? শান্তি অইছো নি? বারইয়া। গেছে কি? হয় গেছে, গেছে, গেলে কিতা অইছে? বাস আকিয়ালা হারাইয়া দিবো, কইছে। রং রং করতায় না, কইছলাম না নি ই সময়? বুলি ইতা খেলা টেলার কুনু ঝামেলার দরকার নাই রে বাবা। হে, তুমি কার লগে টক্কর দিছো? হিরণ মিয়ার লগে। তুমি পারবায় নি বেটার লগে? বেটা 5 লাখ টেকা যদি খরচ করে, বেটার কিচ্ছু আইতো যাইতো না। তোমার ই ক্ষমতা আছে নি? কইয়া কিতা অইছে? তারা কিতা কইছে? কিতা কইছইন নি? কইছে ই সপ্তাহর ভিতরে যদি কিস্তি তুমি দিতায় পারো না, তে বাড়িত পুলিশ আইবো। আল্লাহ। ওই যা, যা, এখানে বে। ইয়া আল্লাহ। টেকা ম্যানেজ কর। ও ভাই, আয় বেটা। ইয়া আল্লাহ। টেকা ম্যানেজ করবে মাইলে নৌরা। টেকা কিলা ম্যানেজ করতে? ও সপ্তাহর ভিতরে টেকা দিয়া ম্যানেজ কর। টেকা ম্যানেজ করলে বেটারে, তারারে টেকা দিলাইলে আর পুলিশ আইতো না। মুখ বন্ধ থাকবো। আচ্ছা, ঠিক আছে, অখন কুনু একটা ব্যবস্থা করো, কিতা করবা, বিপদো পড়ি গেছি। আম্মা কই থাকি ব্যবস্থা করতা? তুমি কিতা কইরায়? বিপদো পড়ি গেছি, হে? আমারেও ফান্দো হারাইছো, আমারে লইয়া গিয়া কিস্তি তুলাইছো, কিতার লাগি? অখন নিজে বিপদ সামলাও, আমি পারতাম না কিন্তু, আম্মায় পারতা না। তো কিলা কুদাল দি মারতে গো? আমি কিতা করতাম না মাইলে নৌরা, আমি কই থাকি ম্যানেজ করতাম? 1-2 টেকা নি, 1.5 লাখ টেকা তুলছস, প্রজেক্টর, গেঞ্জি কিনিয়া দেওয়া, বিরিয়ানি খাওয়ানি, চা খাওয়ানি, ও সোনার মাই গো, অত আমি কইছলাম, রাজার ভান্ডারেও কুলাইতো নায়। অখন কিতা অইলো? খেলা তো খেলা অখন শেষ অই গেছে, হ্যাঁ? আর কি পাগল অইয়া যে আমারে লইয়া গিয়া অখন লোন তুললায়, অখন ইতা বেড়া খেয়া অখন আমি কিতা করতাম গো? আমার অখন ইতা বেড়া সামলাও। আরে দেখি কিতা করা যায়, দেখি রে গো, দেখি। খেলার পথে খেলা গেছে গিয়া, আর আমরা মাঝখানে ফাঁসছি। এ? কিতা কইলে, কিতা কইলে? আরেকবার কও। বুঝছি না। ওহো, ও তেরা মিয়ারে কিতা কিস্তি আলা দৌড়া। হায় রে হায়। আচ্ছা, দেখছাই এবলা। ওদের লগে যদি টলায়ও ডুব দেখ, আমি আইবো নি কছাই। আমার লগে হে বেটায় কন্টেস্ট করাত গিয়া আর লোন তুললা যে অতা করলো। খেলা তো খেলার পথে গেছে গি। অখন কিতা রে বাবা, অখন কিতা বুঝবে? হ্যাঁ? আচ্ছা, আচ্ছা, রাখ, রাখ। এমন এক খবর হুনাইছস, বুঝছস নি? হুইনা মজা লাগলো। তোরে তো মিষ্টি খাবানি লাগবো রে। হ্যাঁ? আচ্ছা, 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 খাবাইমু নে যা। আইস বাজারো আইস। ওকে তে, ওকে। হায় রে তেরা। আচ্ছা, কও চাইবা, হে আমার লগে কন্টেস্ট করে কিলা? আস্তা জিন্দেগি ভরাই আমার ঘরো বইয়া টিভি দেখলো, আমার টিভির মাঝে খেলাধুলা সবটা দেখলো। অখন হে প্রজেক্ট লাগাইয়া। কই বেটি সুমি? ও সুমি! আব্বা? কিতা বা? তোমারে দেখি বড় খুশি লাগে, কিতা অইছে? কিতা? ও তো আব্বা এখন। আব্বা, কিতা অইছে বা? অত খুশি কেনে? বুঝলাম। ও বেটি হুন, এমন এক খবর হুনছি নানি। আর তুই যদি হুনস তখন তোরে কই, তুইও হাসবে। খবরটা তো কও আব্বা, আমিও হুনি থুড়া। ওই যে তেরা মিয়া। ওই, ওই। ও খেলার সময় আমরার লগে টক্কর দিল নানি। তে? হ্যাঁ, ওই তো তুই তো কইলে, ব্যাংক তনি লোন লইছে, লোন লইয়া খরচ করছে। ওই, ওই। ওর কিস্তি আলায় তারে তুকার। কিস্তি আলা তানরে তুকাইরা? ওই, ওই। ঠিক আছে, বাপ রে বাপ, কি বাড়া বাড়ছিলা, কি উদানি উদাইছিলা, হি? আমরার লাখান মাইনষর লগে 1.5 টেকার বেটায় আমরার লগে টক্কর লইলিছলা। অখন কিতা অইছে? অখন কার উপরে দি যার? হি, গজব? ও বেটি হুন, দুদিনের ছাগি ভাতরে কয় অন্ন। অন্ন। আচ্ছা, কও চাই, আমরার কুন্তা অইছে নি? ও তো 2-4 লাখ টেকা গেছে, কিন্তু আমরারে তো কেউ তুকার না। না। কিন্তু হে তো বাড়ি ঘরো থাকতো পারতো না, ঠিক মতো ভাতও খাইতো পারতো না, এ তো খাইতেও পারে না। ও তো ভালা অইছে, অখন দৌড়র উপরে থাকবো, সমস্যা নাই। অয়, অয়, বুঝিলে মনে কার লগে টক্কর লইছে। লইছে, নেক্সট টাইম আর ই সাহস করতো না। না, না। ফাইনাল জিন্দেগিত আর্জেন্টিনা, আর্জেন্টিনা কইয়া চিল্লাইতা নায়। তানর শখ মিটি গেছে। কিতা কও বা শখ মিটি গেছে? ডাকর একটা কথা আছে নানি, কুত্তার লেঙ্গুর গিদি মাঞ্জিলেও সুজা অয় না। এখন হুনো, তুমারে আমি কইয়া রাখি, তুমি তো দরদি, তুমার মন সরল, তুমার গেছে আইয়া হেল্প চাইবো, তুমিও চাইবায় একটা সুযোগ দিতায়, চাইয়াও সুযোগ তুমি তারে দিবায়। আমি কিতা বেটি তারে সুযোগ দিতাম? ও আব্বা, যে সময় তাইন বিপদো পড়ইন আইয়া তুমার পাও পড়ি যাইন, তুমি সাহায্য করো। অউ তো অখন আবার আইয়া পাও পড়ি যিবা, বলে, "চাচাজি, আমারে সাহায্য করো, আমি বিপদো পড়ি গেছি।" তো তুমি তো ঠিকউ সাহায্য করবা। না, না, সাহায্য করতাম, ইটা কিতা মাতস তুই? যুদি হে আমার লগে টক্কর লইতো না, তে অবশ্য আচ্ছা, চিন্তা ভাবনা করি দেখলাম যে তারে নি সাহায্য করা যায়। হে আমার লগে টক্কর লইলিছে, আর আমি তারে আবার সাহায্য করতাম। হুন গো মাই, খেলার সময় হে আছিল আর্জেন্টিনার সাপোর্টার, আর আমরা আছলাম কিতা? ব্রাজিলের সাপোর্টার। হে খেলার সময় কিতা করছে, অখান আমি ভুলিলিমু নি, তুই মনো করস? অউ অখান যেন বালা করি মনো থাকে আব্বা তুমার। একটা কথা মনো রাখিলিও, শত্রুরে কুনু সময় সুযোগ দিতে নাই। না, না বেটি, সুযোগ দিতাম? অখন তো আমি বইয়া বইয়া তামশা দেখমু, সুযোগ দিতাম কিতা? আচ্ছা আব্বা, মিষ্টি খাইতা নি? মিষ্টি একটা দেই। ও হুনো চাই, তুই আমারে মিষ্টি খাইতে দেস না, কস আমার ডায়াবেটিস, ডায়াবেটিস বাড়ি যিবো, অখন মিষ্টি খাইতাম কস কিতা? আব্বা, অখন একটা খাইলে কুন্তাউ অইতো না। খেলা দেখিয়াও আব্বা অত মজা পাইছি না, অখন অউ খবরটা হুনিয়া যে মজা পাইরাম। অউ উপলক্ষে তুমারে একটা মিষ্টি খাওয়াই। আচ্ছা, দে একটা মিষ্টি দে, ডায়াবেটিস বাড়লে বাড়ি যাউক, কুনু অসুবিধা নাই। ই খবর হুনিয়া আমারও যে মজা লাগে নানি, আমার তো মনো কর খালি নাচবার, খেলা দেখতে সময় তো আমি একবারও নাচছি না, অখন মনো কর উঠিয়া নাচ দিতাম, বুঝছো তুই? তেরা লোন তুলিয়া আরো খেলার সময় রং ঢং করছো, অখন বুঝবাইলিবায় কত ধানে কত চাউল। বাপরে বাপ, ইটা ব্যাংকের লোন, না দিলে নিস্তার নাই। আমি অইলে বা অইন্য মানুষ অইলে আইয়া মাফ টাফ চাইয়া কইতা, "আচ্ছা, 2 দিনের সময় তো।" কুনু সুযোগ নাই, টাইম মতো দেওয়াও লাগবো, ভাত খাও আর না খাও, এমনেও তো উপাস থাকো, আরো উপাস থাকবায়। দেখো, ভিটা বাড়ি নি তুমার বেচা লাগে, কার লগে টক্কর দিছো, অউ বুঝবাইলিবায়। ইয়া আল্লাহ, ই কুন বিপদো পড়লাম রে বাবা, আল্লাহ, খাইয়া না সইয়া। কুন দেশ থাকি কুন দেশো খেলা অর? আমরা তারার স্ক্রিনো দেখি খেলা, বালা লাগে, এক একজনে এক একটা দল সাপোর্ট কররাম। এই যে আমি ঋণ করিয়া মানষরে খাবাইলাম, প্রজেক্টর ভাড়া আনলাম, খাইয়া না সইয়া, দিন রাইত কিলা যার কিলা অর, কুনু খবর নাই। খেলা তো খেলার পথে গেছেগি, কিন্তু আমি গরিব বেটা ঋণটা মারতাম কিলা? আর ঋণ যুদি না মারি, তে তো পুলিশে আমারে ধরিয়া নিবো। ইয়া আল্লাহ, ই ক্ষতিটা আমি কেমনে করলাম? অখন যে পুলিশে যুদি আমারে আছাও ধরিয়া নে, তে তো আমার বিপক্ষ দলর এরা হাসাহাসি করবো। খেলা ইয়ারলে, বিশ্বকাপ খেলা ইয়ারলে আমার লাখান কত হাজার হাজার লাখ লাখ উন্মাদ অকল একজন পাগল অই যায়। নিজে খাইতো পারে কি না পারে, 100 হাত, 200 হাত, 300 হাত ব্যানার বানার, খরচ করে। ইস, আল্লাহ মাফ করতা। আগামী তাতে ইলা কিচ্ছু করতাম না। তবা, তবা, তবা। দল সাপোর্ট করমু, কিন্তু পাগলামি করতাম না, টেকা খরচ করতাম না, কেউরে উস্কানিমূলক কথা কইতাম না, সুজা মাত। আব্বা, আব্বা। কিতা বেটি? গরম পাইছি তো, তুমার লগে রাগারাগি করছে, তুমার মন খারাপ অইছে না নি? মন তো খারাপ অইছে, তবে আমার ফুয়ার কথায়। আমার ফুয়ায় যেখান কইছে, ইখান তো ঠিক কথা কইছে। আমি অউ বয়সো 3-4 লাখ টেকা খরচ করছি, ইটা একদম বেকার। আমার ফুয়ায় কত কষ্ট করি দিছে মানে বিদেশের মাটি, আমি ইখান তো একবার চিন্তা করলাম না। আমি যুদি ই টেকাটা ই খেলার মারফতে খরচ না করিয়া যুদি কুনু এতিমখানাত বা কুনু মসজিদো বা কুনু মাদ্রাসাতো দান করিলিতাম, তাইলে তো টেকাটা কাজো লাগতো। এই টেকা, সওয়াব পাইলাম আমি, আব্বা। এই টেকাটা তো 2 আনারও কামো লাগতো না। যুদি গরিব এগুরে দিলাইতাম, তাইলে তো মনের মাঝে একটা সান্ত্বনা পাইলাম না, আমি তো একজনরে সাহায্য করছি। অয় আব্বা, এখন আমিও আফসোস কররাম, কিতা লাগি ই পাগলামিটা আমরা করলাম। আসলে বিশ্বকাপর খেলা শুরুই অইলো না, এখানে জানি আমরা উন্মাদ অইতে। অয় গো মাই, ঠিক কথা কইছো। অউ বিশ্বকাপ আরম্ভ অইয়া হারলেও আমরা যে এক রিষারিষি আরম্ভ অয়, কেউ ব্রাজিল, কেউ আর্জেন্টিনা, আরো বিভিন্ন দল আছে, কে কারে জিতাইতা, কে কারে হারাইতা, ইনো আমরার লাভটা কিতা কও চাই? একদিন না 2 দিন বা 1 মাসর তো খেলা অয় না নি। 1 মাস পরে তো ব্রাজিল ব্রাজিলের জাগায় যায়গি, আর্জেন্টিনা আর্জেন্টিনার জাগায় যায়গি। আর আমরা কিতা, তুমার লগে আমার লগে রিষারিষি থাকি যায়, অউ খেলা লইয়া কত মার্ডার পর্যন্ত অয়, মারামারি অয়, সম্পর্ক নষ্ট অই যায়, টেকা তো যায়ও। বুঝছি না, আমরা তো বুঝি না। যাই হোক আব্বা, যেটা হওয়ার তো অই গেছে, আমরা যে ভুল করার তো করি লিছি, তবে ইনশাআল্লাহ নেক্সট টাইম আমরা ই ভুল আর করতাম না। আমরা ঠিক আছে দল সাপোর্ট করি, দল দলর জাগাত, আর্জেন্টিনা আর্জেন্টিনার জাগাত, ব্রাজিল ব্রাজিলর জাগাত, তবে আমরা আর্জেন্টিনা ব্রাজিলর টক্কর দিতাম না। আর্জেন্টিনা আর্জেন্টিনার জাগাত, ব্রাজিল ব্রাজিলর জাগাত। আর আর্জেন্টিনা ব্রাজিল লইয়া আমরা টক্কর দেওয়া যাইতাম না, আমরা মারামারি করা যাইতাম না। খেলা দেখার কাম খেলা দেখমু, এনজয় করার কাম এনজয় করমু। দেখছে? ওই রে, ঠিক কথা কইছো। ইতা পাগলামি বন্ধ করা উচিত।